บ่คิดบ่ฝันว่าพ่อภูแม่เพิ่งจะปฏิบัติแบบนี้ต่อลูกๆ สาวทั้งสามคน ลูกมอบมาลัยให้พ่อกับแม่เอาไปใช้จุนเจือครอบครัว แต่สิ่งที่พ่อกับแม่เฮ็ดให้ มันน่าภาคภูมิใจที่สุด สามคนนี้โชคดีแล้วที่ได้มาอยู่ใต้ฮ่มโพธิ์ฮ่มไทรของพ่อภูแม่เพิ่ง ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว FC น้องธิดาลาว FC น้องปาด และก็ FC น้องไอซ์ สามสาวคนลาว ที่มาอยู่ใต้อาณาขาของพ่อภูแม่เพิ่ง เช้านี้มีเรื่องราวดีๆ จากน้องไอซ์ที่อยากจะมอบมาลัยมาให้พ่อภูกับแม่เพิ่ง เอาไว้ใช้จ่ายในครอบในครัว ทุกสิ่งทุกอย่างมันต้องได้ใช้เงินใช้คำ ลูกๆ เต้าๆ จึงเห็นใจพ่อกับแม่ ก็เลยอยากมอบมาลัยส่วนนี้ ให้พ่อกับแม่เก็บไว้ใช้ไว้จ่าย แต่สิ่งที่ได้กลับคืนมานั้น พวกเจ้าสตันแน่นอน ถ้าได้เห็นคลิปนี้ เพราะว่าพวกเจ้าฮู้บ่ คันสิเว้าแล้วก็ บ่าวภูกับแม่เพิ่งก็บ่ได้เป็นคนที่ร่ำที่รวยมหาศาลเนาะ มหาศาล แต่ว่าเขาบ่ได้รวยเงินคำกำแก้วดอก แต่เขารวยน้ำจิตน้ำใจเนาะ ตรงกันข้ามกับเห็นหัวหน้าวงหมอลำหลายวง เห็นผู้นำวงหมอลำหลายคน เวลาลูกน้อง เวลาลูกทีมเนาะ เอาพวงมาลัยไปห้อยใส่คอให้ ก็เก็บเอาปึ๊บปั๊บทันที แฮงมีแฮงอยากได้ แต่ตรงกันข้ามกับพ่อภูแม่เพิ่ง ลูกสาวทั้งสามคนมาอยู่นำ ค่าใช้จ่ายในครอบในครัวมันก็ต้องเพิ่มขึ้นแม่นบ่ น้ำปูน้ำปลา ข้าวน้ำซ้ำปลา อาหงอาหาร มันก็ต้องได้เพิ่มขึ้นแน่นอน แต่กลับกลายว่าบ่ฮับ ฮับเอาอยู่ บ่แม่นบ่ฮับ ฮับเอามาลัยจากลูกจากเต้าที่มามอบให้พ่อกับแม่ ฮับเอาไว้แล้วเป็นสิริมงคลแล้วก็คล้องคอให้ลูกกลับคืนไป อันนี้คือน้ำจิตน้ำใจ บ่ฮู้ว่าสิใหญ่ไปฮอดไสเนาะ อยากให้ทุกคนไปเบิ่งคลิปนี้ คลิปเห็นแล้วอบอุ่นจิตใจ อยู่บ้านของศรีวิไล แล้วจึงมาพ้อกันในช่วงต่อไป ส่องดูลูกสาว จะแอบถ่ายเอานะครับ เพิ่นบอกว่าเพิ่นจะเอาเงินให้ จริงๆ มันมีสองพวงใหญ่ค่ะ ที่เพิ่นให้มา มันเป็นแบงค์พัน ครับ แล้วก็ย่านมันหลุดมันหายเนาะ พอลงเวทีมาได้ถึงที่พันก็เลยให้เพิ่นแกะออกแล้วเอาไปเก็บ แต่ว่าพวงนี้เพิ่นเฮ็ดแน่น เพิ่นอยากมอบให้ อยากมอบให้แม่ สาธุ พวงมาลัยแห่งความรักที่ลูกมอบให้กับแม่วันนี้ พวงมาลัยแห่งความฮักค่ะ แต่ว่าแม่บ่เอาดอก บ่เอา เอาไปให้ลูก ถือว่ามัน ของลูกเนาะ มันเป็นกำลังใจลูก ลูกได้ก็ส่ำพ่อแม่ได้นะคะ มันเป็นกำลังใจให้ เพื่อว่ามาลัยอันนี้นะสิได้เป็นค่าลิปสติก เป็นแรงบันดาลใจ เป็นแรงบันดาลใจนะคะ เพราะการ ให้ก้าวต่อ เป็นศิลปิน เป็นนักร้องเนี่ย สิ่งสำคัญไหนสิต้องชุดอีก แป้ง เครื่องสำอาง เครื่องประดับที่ต้องใส่ในเวลาไปขึ้นเวทีค่ะ ก็ให้เพิ่นได้มีทุนในการไปต่อยอดเนาะ เอา บัดนี้แม่รับแล้ว ว่าที่นี่ สิคล้องให้ลูกสาว คืนให้คือเก่า เอาผู้ 200 ก็ได้ ธิดา 200 เว้า มัน เป็นความอบอุ่นของครอบครัวศรีวิไล ธิดา ครับพี่น้องครับ 200 เว้าซื่อๆ เด้ เอาซื่อๆ แต่ว่าบ่เอานำไผดอก นอกจากแม่ ฉายาเพิ่น ธิดา 200 ใหม่แม่อย่างเดียว บางทีก็ได้กำลังใจจาก ลางคนก็ถามข่าวซื่อๆ นี่ล่ะ พากันได้เงินเติมน้ำมันใสไป เพิ่นว่า เห็นได้มาลัยได้หยังมาก็พ่อภูก็ยกให้เด็กน้อยเบิด แล้วพ่อภูก็แม่ผึ้งได้หยังเติมน้ำมันไป เพราะเพิ่นรู้ว่าตอนนี้นักร้องคือดังเพลงเดียวเนี่ย มันยังไม่มีงาน ค่าจ้างมันบ่ทันได้มีดอก ที่ไปก็ไปซอย ไปหาประสบการณ์ แล้วก็ต้องขอบคุณหลายๆ ความน่ารักของพ่อๆ แม่ๆ ความน่ารักของพ่อๆ แม่ๆ ลุงป้าน้าอาจากทางต่างประเทศนะคะ จริง โดยเฉพาะพี่น้องคนลาวค่ะ ครับ ที่อยู่ต่างประเทศ เพิ่นบอกว่า ส่งความฮัก เพิ่นเห็นน้องธิดาได้มาตามหาฝัน แล้วก็เป็นเด็กลาวที่ได้รับความรักความอบอุ่นจากคนไทยนะคะ สิ่งที่เพิ่นเฮ็ดได้ก็คือสนับสนุนน้อง ชมคลิป กดไลค์กดแชร์ค่ะ แล้วก็เพิ่นก็เจียดเงินของเพิ่นนะคะ คือมันก็บ่มี เพิ่นก็ลำบากอยู่แล้วเนาะ บ่มีมหาเศรษฐีเนาะ เพิ่นก็ ลำบากอยู่แล้ว ทำงานหาเงินกินใช้ดูแลในครอบครัวคือกันค่ะ อันใดที่เพิ่นแบบว่าเพิ่นอยากสนับสนุนซอย เพิ่นก็จะพอซอยได้เพิ่นก็ปอนมา บ่ได้เนาะ เออ ช่วงใดที่แบบเดินทางดุๆ สินะคะ เพิ่นสิทักมาโลดดอก พี่น้องคนลาวเด้อค่ะ เป็นคนลาวที่อยู่อเมริกา อยู่อเมริกา แม่นค่ะ เหมือนเพิ่นคุยกันน่ะ แล้วก็เหมือนเอื้อยป๊อก เออ เอื้อยป๊อก เอื้อยป๊อกอัน USA จังซี้นะคะ ลาวบอกว่า ข้อยมั่นใจว่าลูกๆ อะได้มาลัยหลายแล้ว แต่ว่าเจ้านี่บ่ทันได้มีค่าน้ำมันแน่นอน ข้อยสิเป็นผู้ให้ค่าน้ำมันเจ้าเอง ว่าซั่น เออ เออ ให้พาลูกๆ ไปเดินตามฝันเด้อ แล้วก็ถามเลย อาทิตย์นี้นี่ไปจักจังหวัด ไปจักหม่อง ลาวคำนวณมาให้เลย เออ ก็สิเบิดค่าน้ำมันประมาณเท่านี้เนาะ ข้อยซอย อันนี้มันคือความ เขาเอิ้นว่าความดี ความผูกพัน ความมีน้ำใจของบ่าวภูแม่เพิ่ง มันหายากได๋ คนอื่นเขามีเงินรวยล้นฟ้ากว่านี้น่ะ คันได้มาลัยจากศิลปินมาคล้องให้ เอาเลย เอาทันทีทันใด แต่ข้อยก็เห็นอกเห็นใจทั้งพ่อภูแม่เพิ่งอยู่ท่านผู้ชมเนาะ แต่ว่าเขาเจ้าน่ะโชคดีหน่อยนึงเนาะ โชคดีหน่อยนึง บ่ว่าจะเป็นการเดินออกทัวร์คอนเสิร์ต เดินฮ้องรำทำเพลงอยู่จังหวัดนี้จังหวัดนี้ อยู่แขวงนั่นแขวงนี้ และแม่นมีผู้ซัพพอร์ต เป็นคนชาวลาวที่ไปใช้ชีวิตอยู่เมกา เขามาซัพพอร์ตรถเขาไล่เป็นอาทิตย์ รถอาทิตย์นี้เจ้าสิมีเดินทางไปใสมาใส น่าจะเรื่องน้ำมูกน้ำมัน ค่าที่พงที่พักหรือบ่ ท่านผู้ชม FC แฟนคลับ อันนี้เป็นความโชคดีหน่อยหนึ่ง เออ คันว่าบ่มีพี่น้องชาวลาวอยู่ทางเมกามาจุนเจือตัวนี้ แล้วก็แม่นพ่อภูแม่เพิ่งจะได้จกดากตนเองเด้ จกถงเงินตนเอง ใช้จ่ายพาลูกพาเต้าไปขึ้นคอนเสิร์ต แล้ววันนี้ลูกเต้าเรากะได้ค่าจงค่าจ้าง ได้ค่ามาลงมาลัย เอามาให้พ่อให้แม่ พ่อแม่ก็บ่เอานำลูกเบิ่งแหม อันนี้ข้อยเข้าใจดีเนาะ คือบ่าวภูกับแม่เพิ่งเฮ็ดกะถูกต้องแล้วล่ะ คือช่วงนี้ลูกๆ เต้าๆ หากะเข้าวงการได้แค่เดือนเดียว ถามว่าโด่งดัง โด่งดังบ่ ยังบ่ทันเอิ้นว่าโด่งดัง แต่ว่ามีกระแสบ่ เออ พอมีกระแสอยู่เนาะ และตอนนี้ต่างฝ่ายต่างพากันล้มลุกคลุกคลาน พากันเริ่มตั้งเสาก่อเสา เออ ถ้าเฮาจะไปฮับนำลูกมา มันก็คือบ่แม่นปานใดสินะ ก็เลยอยากจกถงตนเอง ผลักดันสู้ชนให้ลูกให้เต้า มีความดังแบบมั่นคง มีการงานไหลมาเทมาแบบมั่นคง บาดนั้น เออ เป็นตาฮับก็คงจะฮับเอา แต่ข้อยก็คิดว่าก็ฮับเอาหั่นแหละมันดีแล้วเนาะ เพราะว่าค่าใช้จ่ายในครอบครัว ค่าใช้จ่ายอย่างต่างๆ มันต้องมีค่าใช้จ่าย แต่ก็บ่คิดบ่ฝันว่าเขาจะรวยน้ำใจขนาดนี้ ทั้งพ่อภูแม่เพิ่ง อันนี้คือเรื่องราวดีๆ เรื่องราวประทับใจ ที่ข้อยบ่คิดเสียใจเลยที่มาติดตามครอบครัวของศรีวิไล บ่ว่าจะเป็นศิลปินก็โอเค บ่ว่าจะเป็นผู้ปลุกปั้มพ่อภูแม่เพิ่ง ยิ่งโอเคกว่า เห็นแบบนี้แล้ว รู้สึกดีอกดีใจแทนเด็กน้อยทั้งสามคนนี้ ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ข้อมูลอาจจะบ่ตรง หรือคำเว้าคำว่าตัวใดอาจจะไปแตะต้อง ก็ต้องขอโทษขออภัยนำผู้ชมก็แล้วกัน โดยเฉพาะคือพ่อภูแม่เพิ่งเนาะ เอ้า ใผมีคำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี